އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކޮށްދިނުމުގަ މިއަދު އަޅުގަނޑުމެންނަށް އެންމެ ދަތިވެފައިވާ އެއްކަމެއްގެ ގޮތުގަ މުދައްރިސުންގެ ފަރާތުން އެނގެން އޮތް އެއްކަމަކީ، ފިލާވަޅު ދަސްކުރުމަށް ފަހު ދަރިވަރުން ވަޒަން ކުރުމުގަ ގެންގުޅޭނެ އެންމެ ރަނގަޅު މިންގަނޑުތައް ނުވަތަ ތަމްރީނުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް އާއްމުކޮށް ދެކެވޭ. ކިހިނެއްތޯ މި ބައިތައް ކުރިއަށް ގެންދާނެ؟ އެންމެ ފަހުން އަޅުގަނޑު ހިއްސާކުރި ވީޑިއޯގަވެސް މީގެ ތެރެއިން ބައެއް ތަމްރީނުތަކުގެ ވާހަކަ މި ހިއްސާކުރެވިފަ ވާނެ. އެހެންނަމަވެސް، މި ވީޑިއޯގަ އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުން ވަނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭނުން ކުރެވޭ ނަމަވެސް، ބޭނުން ކުރަން ޖެހޭ ގޮތާ ޚިލާފަށް ދަރިވަރުން ވަޒަން ކުރުމުގަ ނުވަތަ މި ތަމްރީނެއް ގޮތުގަ ބޭނުން ކުރާ ތަމްރީނެއްގެ ވާހަކަ. އެގޮތުން މި ކީރިތި ޤުރުއާން ފިލާވަޅު ދަސްކުރުމުގަ ދަރިވަރު ކިހާ މިންވަރަކަށްތޯ ވިސްނާ ފިކުރުކޮށްފަ ވަނީ ނުވަތަ ވިސްނުން ގެންގުޅެފަ ވަނީ ކިހާ ވަރަކަށްތޯ ވަޒަން ކުރުމުގަ މި އަޅުގަނޑުމެންނަށް އާއްމުކޮށް މި ބެލެވެނީ ބޮޑަށް ލިޔުމުން. އެހެންމަ ކީރިތި ޤުރުއާނާ ގުޅޭ ކަންކަމުގަ އަޅުގަނޑުމެން ހިނގާ ބަލަމާ ކިޔުމާ ގުޅުންހުރި ކަންކަމަށް. ކިޔުމުގެ ތެރެއިން ކޮންމެވެސް ކަހަލަ ވަޒަން ކުރުމެއް ތައާރަފް ކުރަމާ. ކޮންމެ ވަޒަން ކުރުމެއް ވެސް އަޅުގަނޑުމެން ތައާރަފް ކުރަންވީ ކިޔުމުން. ލިޔުމަށްވުރެ ބޮޑަށް ކިޔުމުން ތައާރަފް ކުރަންވީ. އޭރުން ވަރަށް ބޮޑަށް ދަރިވަރަށް މަޖުބޫރު ވާނެ އެ ތަމްރީނުތަކުގަ ބައިވެރިވާން. އަދި ހަމައެގޮތަށް ކުރިއަށް ދިޔުމަށް މި އެޅޭ ބާރަކަށް ވެސް ވާނެ. ނުވަތަ ދަރިވަރުންނަށް މަޖުބޫރު ވާނެ މިގޮތަށް ވަޒަން ކުރާކަމުގަ ވާނަމަ، ދަސްކުރާ ދަސްކުރުން މި ފުރިހަމަޔަށް ދަސްކުރަން ނުވަތަ ދަސްކުރުމުގަ ފަރުވާތެރިވާން ދަރިވަރުންނަށް މަޖުބޫރުވެގެން ދާނެ. އެގޮތުން ބަލާއިރު، ފިލާވަޅު ދަސްކުރުމުގަ ފިކުރު ކުރެވުނު މިންވަރު ވަޒަން ކުރެވިދާނެ ގޮތްތައް ހުރޭ ބައިވަރު. އޭގެ ތެރެއިން އަޅުގަނޑު މި ވީޑިއޯގަ ހިއްސާކޮށްލާނީ އެންމެ ގޮތަކާ ގުޅޭގޮތުން. އަޅުގަނޑުމެންނަށް މިސާލަކަށް މި ދަރިވަރަކު ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ދަސްކޮށްފަ ކިޔާދިނީ. އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ މިއޮންނަނީ އެ އާޔަތް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލީމަ ދެން އެ ދަސްވީ. ދަރިވަރު މި އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭ މިއޮންނަ ގޮތުން ވެއްޖާމަ ދަރިވަރުގެ އެ އާޔަތް ދަސްކުރުމުގެ ދަރިވަރުގެ ވިސްނުން ގެންގުޅެފަ ހުރީ ކިހާ މިންވަރަކަށްތޯ، ވިސްނާ ފިކުރު ކުރިތޯ ނޫންތޯ، ދަރިވަރާ ފިލާވަޅާ ގުޅިފައިވަނީ ކިހާވަރަކަށްތޯ، މި އަޅުގަނޑުމެން ތެރޭ އާއްމުކޮށް މި ވަޒަން ކުރުމުގަ ނުބެލޭ ކަންކަން. އެހެން ނަމަވެސް، ހަގީގަތުގަ މިކަންކަމަކީ އަޅުގަނޑުމެން މިއަދު ނުވަތަ މިހާރު މި ޒަމާނުގަ އަޅުގަނޑުމެން ދަރިވަރުން ވަޒަން ކުރުމުގަ ބަލަން ވެއްޖެ ކަމެއް. އެހެންވީމަ، ދަރިވަރުންނާ ސުވާލެއް ކުރުމުގަ ތަކުރާރު ކޮށް އެއް ގޮތަކަށް ސުވާލު ކުރުމެއް އަންނަ ކަމުގަ ވާނަމަ، އެ ދަރިވަރުން ވިސްނާނެ މި އަބަދުވެސް އެ ސުވާލަށް ރަނގަޅު ޖަވާބު ދިނުމަށް ތައްޔާރަށް ތިބުން. އެމަ އަޅުގަނޑުމެން ސުވާލު ކުރާއިރު ސުވާލު ކުރަންވީ މުޅި އާޔަތް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާކަށް ނޫން. އޭގެ ބަދަލުގަ މި ތަމްރީނުގަ ނުވަތަ މި ވަޒަން ކުރުމުގަ ބޭނުން ކުރާނީ ނުވަތަ ސުވާލު ކުރާނީ މިގޮތަށް. މުދައްރިސް ކިޔާނީ ކަލިމައެއް. ކަލިމައެއް ނުވަތަ އާޔަތެއް މުދައްރިސް ކިޔާނީ. ދަރިވަރުން ޖެހެނީ ކަނާތުން ވާތަށް ވިސްނާގެން، ކަނާތުން ވާތަށް ވިސްނާގެން މި އެ ކަލިމަ ނުވަތަ އާޔަތުގެ ހިމެނޭ އަކުރުތައް ތަރުތީބުން ކިޔާދޭން ޖެހޭނެ. މިސާލަކަށް އަޅުގަނޑު ދަރިވަރަކަށް މި ކިޔާދެނީ أرأيت. أرأيت. ދަރިވަރު ޖެހެނީ ނުބަލާ އަލިފް، ރާ، އަލިފް، ޔާ، ތާ. އެގޮތަށް ކިޔާދޭން ޖެހޭނެ. ހަމައެގޮތަށް الذي. ނުބަލާ ދަރިވަރު ޖެހެނީ އަލިފް، ލާމް، ލާމް، ދާލް، މައްދު ޔާ. يكذب، ދަރިވަރު ޖެހެނީ ނުބަލާ ބުނެދޭން، ކިޔާދޭން، އަކުރުތައް ތަރުތީބުން ޔާ، ކާފް، ދާލް، ދާލް، ބާ. ހަމައެގޮތަށް بالدين، އަޅުގަނޑު އެ ކަލިމަ ކިޔާދިނީމަ ދަރިވަރު ކިޔާދޭން ޖެހެނީ ބާ، ދާލް، ދާލް، މައްދު ޔާ، ނޫން. ހަމައެގޮތަށް އާޔަތް އެއްކޮށް ކިޔާދިނީމަވެސް އަކުރުތައް ތަރުތީބުން އެގޮތަށް ކިޔާދޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އިނގެންދާނެ ދަރިވަރު ފިލާވަޅު ދަސްކުރުމުގަ ކިހާ ވަރަކަށްތޯ ފަރުވާތެރިކަން މި ގެންގުޅެފަވަނީ، ފަރުވާތެރިވީ ކިހާ މިންވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވަޒަން ކުރެވޭނެ. އޭގެ ބަދަލުގަ އާޔަތް އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާގެން ވަޒަން ކުރިޔަށް މި ވާގޮތަކީ، މާ ބޮޑަކަށް ދަރިވަރު ފިލާވަޅު ދަސްކުރުމުގަ ބޭނުންކޮށްފަ އިންނަ އުކުޅުތަކެއް ނުވަތަ ދަރިވަރު ފަރުވާތެރިވި މިންވަރެއް އަޅުގަނޑުމެންނަށް ވަޒަން ނުކުރެވޭ. އެހެންވީމަ އެގޮތަށް މި ވާގޮތަކީ ހަމަ މީހަކާ އެއްކޮށް ކިޔަވާލާފަ އައިސް ހަމަ އާޔަތް ކިޔާދިނީމަ އަޅުގަނޑުމެން މި ބަލަނީ ދަސްވީ ކަމަށް ގިނަ ފަހަރު. އެހެން ނޫންތޯ؟ އެކަމަކު މީކީ މިކަން އޮވެގެން އޮންނަން ޖެހޭ ގޮތެއް ނޫން. މިއަށްވުރެ މިކަން ހަރުދަނާ ވާން އެބަޖެހޭ. ހަމައެގޮތަށް މި ތަމްރީނު ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއްފަހަރު ހަމަ މި ކިޔަވާދިނުމުގަ أرأيت މި ކަލިމަ ލިޔެލާފަ، ތިރީގަ ރޮނގުތަކެއް ދަމާލާފަ އެބަ ބުނޭ މި ކަލިމާގެ ހުރި އަކުރުތައް ރޫޅާލަދޭށޭ. އެކުވެރިންނޭ، ލިޔުމުން ރޫޅުމަކުން ދަރިވަރުންގެ ވިސްނުމަށް ކިޔުމަކަށް މާބޮޑު އަސަރެއް ނުކުރާނެ. އަސްލު ހަގީގަތުގަ ދަރިވަރުންގެ މި ކިޔެވުމުގެ ޒިންމާދާރެއް ނުވާނެ. މިހާރު އަޅުގަނޑުމެން މި އުޅެނީކީ ކޮންމެހެން ލިޔުމުން ދަރިވަރުންނަށް ކަންކަން އަނެއްހެން ބުނަންޏާމު މި ފަހުމު ނުވެގެނެއް ނޫން، ނުވަތަ ކިޔާނުދެވިގެނެއް ނޫން. އަޅުގަނޑުމެން މި އުޅެނީ ކިޔަވާ ކިޔެވުމެއް އިސްލާހު ކުރުމުގަ ދަރިވަރުން ސަމާލުކަން ނުދީގެން. އެހެންނޫންތޯ؟ ހަމައެގޮތަށް އެ ކިޔާ ކިޔުން ހިތުދަސް ކުރުމުގަ ދަރިވަރުން ފަރުވާ ކުޑަވާތީ. އެހެންވީމަ، މިގޮތަށް ސުވާލު ކުރާ ކަމުގަ ވާނަމަ، މި ސުވާލު ކުރާނެކަން އެނގޭ ކަމުގަ ވާނަމަ، ދަރިވަރުން މަސައްކަތް ކުރާނެ ތަންކޮޅެއް ބޮޑަށް. އެހެންވީމަ، އަޅުގަނޑުގެ ތަޖްރިބާގަ މި ސުވާލު ކުރާނެކަން ދަރިވަރުންނަށް ކިޔާދީފަ އޮތީމަ، ދަރިވަރުން ވަރަށް ބޮޑަށް ފިލާވަޅު ދަސްކުރުމުގަ ފަރުވާތެރިވޭ. ދެން ރަނގަޅު މިސާލަކަށް ދިގު އާޔަތެއްގެ އެގޮތަށް އަކުރުތައް ތަރުތީބުން ކިޔަން ވީމަ ތަންކޮޅެއް އުނދަގޫ ވެދާނެ. އެކަމަކު އެއީ ވަރަށް ބޮޑަށް ދަރިވަރާ ފިލާވަޅާ ގުޅުވޭ ސަބަބެއް އެއީ. އެހެންވީމަ، ހަމަ މި ތަމްރީނުން ވެސް ނުވަތަ މި ވަޒަން ކުރުން ވެސް ހަމަ އެކުވެރިންނަށް ކިޔަވައިދިނުމުގެ ފައިދާއެއް ކޮށްފާނެތީ ހަމަ މި ހިއްސާކޮށްލީ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި ތަމްރީނަކީ ކިޔަވައިދިނުމުގަ ބޭނުން ކުރަން ފަސޭހަ އަދި ދަރިވަރުންނަށް ކުރިއެރުން ލިބޭނެ ކަހަލަ ތަމްރީނަކަށް ވާނެކަމަށް އުއްމީދު ކުރަން. މި އަދި ހަމައެގޮތަށް މިފަދަ ތަމްރީނުތައް ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް މި ދަރިވަރު ގެޔަށް މަސައްކަތް ހަވާ ނުކުރުން. މިހާރު އާންމުކޮށް ލިޔަން ދެވިއްޖެ ކަމުގަ ވާނަމަ، ގިނަ ފަހަރު މި ބާވަތަކީ ދަރިވަރު ގޭގަ ކޮންމެ ގޮތަކަށް ވެސް ދަސްކޮށްފާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން މިކަހަލަ ވަޒަން ކުރުން ނުވަތަ މިކަހަލަ ތަމްރީނުތައް ގެންދަންވީ ޤުރުއާން ކްލާސް ތެރޭގަ ނުވަތަ ސުކޫލްގެ. އޭރުން ދަރިވަރު މަޖުބޫރު ވާނެ ކޮންމެ ގޮތެއްވެސް ދަސްކުރާއިރު ރަނގަޅަށް ދަސްކުރަން. އޭގެ ބަދަލުގަ މިސާލަކަށް އަނގަބަހުން ސުވާލު ނުކޮށް، މިސާލަކަށް އަޅުގަނޑު ދެންމެ ބުނި ގޮތަށް أرأيت މި ކިޔާލީމަ ދަރިވަރު ޖެހޭނެ ތަރުތީބުން ވިސްނާގެން ލޯ މަރާލައިގެން އިނދެ ނުވަތަ ނުބަލާ ހުރެ ދަރިވަރު ކިޔާދޭން ޖެހޭނެ މި ކަލިމާގަ ހުންނަ އަކުރުތައް ކަނާތުން ވާތަށް ވާގޮތަށް ތަރުތީބުން. ދެން ކިޔާ ކިޔުމަށް ކަނާތުން ވާތަކަށް ނުކިޔޭނެތާ. އެހެންނަމަވެސް ދަރިވަރު އަބަދުވެސް ވިސްނުން ގެންގުޅެން ޖެހޭނެ ކަނާތުން ވާތަށް. އެމަ ދަރިވަރު މި ޖެހޭނެ އެގޮތަށް ކިޔާދޭން. ކިޔާދޭން މި ޖެހޭނެ. އޭގެ ބަދަލުގަ މި ކަލިމާގަ ހުންނަ އަކުރުތައް ރޫޅަން ދިނީމަ ކަމަކު ނުދާނެ. މި ކަލިމާގަ ހުންނަ އަކުރުތައް ރޫޅާލުމަށް ގެޔަށް ހަވާ ކުރީމަ ކަމަކު ނުދާނެ. ގޭގަ ނިންމަން ދިނީމަ ކަމަކު ނުދާނެ. މީ ސީދާ ޓީޗަރު ކުރިމަތީގަ ދަރިވަރު ހުރެ، ދަރިވަރު ނިންމަން ޖެހޭ ތަމްރީނެއް ހަގީގަތުގަ. އެހެންވީމަ، މި ތަމްރީނަކީ މީ ވަޒަން ކުރުމެކޭ ވެސް ބުނެވިދާނެ، ތަމްރީނެކޭ ވެސް ބުނެވިދާނެ. އަޅުގަނޑުމެންނަށް ތަމްރީނެއް ގޮތުގަ ވެސް ބޭނުން ކުރެވިދާނެ، ވަޒަން ކުރުމެއް ގޮތުގަ ވެސް މިކަން މި ބޭނުން ކުރެވިދާނެ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ހުރިހާ އެކުވެރިންނަށް ވެސް ހަމަ ވަރަށް ފައިދާ ކުރާނެ ތަމްރީނަކަށް ނުވަތަ ވަޒަން ކުރުމަކަށް މި ވީޑިއޯ ވެގެން ދާނެ ކަމަށް. އެހެންވީމަ، އަނެއްކާވެސް ހަމަ އިތުރު ވީޑިއޯ ހިއްސާކުރުމުގެ އުއްމީދުގަ މިހާ ހިސާބުން މި ވީޑިއޯ ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.